కాలేజెస్కి ఆఫీస్కి వెళ్ళే వాళ్ళకి తక్కువ సమయంలో టేస్టీగా లంచ్ ప్రిపేర్ చేయాలంటే ఇలా తయారు చేసుకోండి. మీరు కనుక నా ఛానల్ మొదటిసారి చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. దీనికి కావాల్సిన పదార్థాలు: ఆనియన్స్ ఇలా కట్ చేసుకున్నవి, పచ్చిమిర్చి, టొమాటో, కరివేపాకు. దీంట్లో సోయా కూడా యాడ్ చేసుకోవచ్చు. సోయా యాడ్ చేసుకోవడం వల్ల ఇంకా టేస్టీగా ఉంటుంది. స్టవ్ వెలిగించి కుక్కర్ పెట్టుకొని దాంట్లో ఆయిల్ యాడ్ చేసుకోండి. ఆయిల్ వేడెక్కాక బిర్యానీ ఆకులు, పచ్చిమిర్చి, ఆనియన్స్ వేసి బాగా ఫ్రై చేసుకోవాలి. దీనిలో కరివేపాకు, టొమాటో కూడా యాడ్ చేసుకొని బాగా కలుపుకోవాలి. దీనిలో కొత్తిమీర యాడ్ చేసుకొని బాగా కలుపుకోవాలి. ఇందులో నేను సోయా యాడ్ చేయలేదు. మీరు సోయా యాడ్ చేసుకుంటే కనుక అవి కూడా నానబెట్టి ముందుగా ఇందులో వేసేసుకొని కలిపేసుకోవడమే, ఇలా వేపేసుకోవడమే. 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1/2 స్పూను గరం మసాలా యాడ్ చేసుకొని బాగా కలుపుకోవాలి. టేస్ట్కి సరిపడా ఉప్పు యాడ్ చేసుకోండి. 1/2 స్పూన్ కారం యాడ్ చేస్తున్నాను. దీనిలో 1/2 స్పూను లెమన్ యాడ్ చేస్తున్నాను. వీటన్నిటిని బాగా కలుపుకోండి. దీంట్లో ఇప్పుడు రైస్ యాడ్ చేసుకోవాలి. మీరు ఎన్ని గ్లాసులు రైస్ తీసుకుంటే 1 గ్లాస్కి 2 గ్లాస్ వాటర్ యాడ్ చేసుకోవాలి. నేను 2 గ్లాస్ రైస్ యాడ్ చేశాను. దీన్ని బాగా కలుపుకొని 2 గ్లాస్ రైస్కి 4 గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేసుకొని 5 విజిల్స్ వచ్చేంత వరకు కుక్కర్ మూత పెట్టుకొని 5 విజిల్స్ రానివ్వాలి. 2 గ్లాస్ రైస్కి 4 గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేస్తున్నాను. దీన్ని బాగా కలుపుకొని సాల్ట్ సరిపోకపోతే మళ్ళీ యాడ్ చేసుకోండి టేస్ట్కి సరిపడా. కుక్కర్ మూత పెట్టేసుకొని మంట హైలో పెట్టుకోవాలి. 5 విజిల్స్ వచ్చిన తర్వాత కట్టేసుకోవడమే. చూసారా, ఇలా రైస్ ప్రిపేర్ అయిపోతుంది. ఇందులో సోయా కూడా యాడ్ చేసుకుంటాం కాబట్టి టేస్ట్ ఇంకా బాగుంటుంది. దీనికి కర్రీస్ ఏం అవసరం లేదు. ఓన్లీ రైతా ఒకటి చేసుకొని దీంతో పాటు తింటే చాలా టేస్టీగా ఉంటుంది. Thanks for watching my video, friends. Please do subscribe and share.